간태는 건 내가 간태. 그럼 돼지가 파시면 그냥 좀 참아했는. 아 여기는 돼지가 발이 이거 아 전부 다 있는 거 파리 아니야? 뱉네 또. 어떻게 파리 뱉네? 아 엉망진창에 나는 이 돼지가 일어났는 거야? 핑 날아간다 타가. 있네. 쑥국을 넣었을 때 맛있게 먹으면 기억이 쑥국 뭐가 소리? 쑥국을 별로 그렇게 좋아하지 않나? 근데 내가 지금 맛이 없어. 나 쑥국 먹어. 네. 쑥한 소리. 그거는 엄마 넣었을 때나 쑥국이 훨씬 맛있어. 좀 단단해. 이리라고. 집에 향이 엄청 나다. 집에 어제 엄마가 주는 거 데쳐놓고 왔는데 이거 같이 데쳐가지고 저녁 먹으면 향이 좋아가지고.
밥 먹자. 잘 먹겠습니다. 잘 먹겠습니다. 오늘은 다 파래. 대신 뱀은 안 나와. 이거 냉이. 그건 쓴박이랑 머위야. 좀 쌉싸름할 거야. 같이 했어. 저거는 뭐랬지? 울릉취. 울릉치라 했나? 취나물이라 했나? 맛있어 그거. 되게 향 같아. 아무거나 먹어 몬들이. 맛 어때? 나물? 행복해. 맛있지? 뱀 나올까봐 겁나? 봐봐 이거 들어보시다 아까 쌈 먹었어. 인간은 인간. 공격. 여기. 이거 없어져. 이거. 이거 안 먹어. 여기 이거. 아.